ఎంత ముద్దుకున్నాడో అందమైన వరుడోయమ్మ ఇద్దరికి తోడు అడ్డములా నీడోలే ఇద్దరికి తోడువా నందనావరములోన నందనావరములోన నారామాదిలికోలే నందనావరములోన ఆ బట్ల మెరుపుకోలే నా బట్టకు వస్తాడా ఆ బట్ల మెరుపుకోలే నా బట్టకు వస్తాడా ఆ బట్ల మెరుపుకోలే అందమైన వరుడోయమ్మ దూగున్నాడే అందమైన వరుడోయమ్మ 20 తులాల బంగారం ఎందుకు ఈడైన భర్త కావాలని అంటారు 10 తులాల బంగారం ఎందుకు పసందైన భర్త కావాలనుకుంటారే అమ్మా అచ్చిరాని బాడి కావులు వేసుకొని సచ్చేదాకా సంసారం వేసే కంటే నచ్చిన ఈ పిల్లగాన్ని వేసుకొని 4 వద్దులు సంసారం ఎత్తదాలరా రాజా అయ్యో గింతేనా ఇక ఇంకేం కావాలి ఇక బా ఇక పోదంపా పోదాంలో అంటే ఎక్కడికి పోతావు నాటి దినము లోపల పిల్లగా మరి నీకు అటువంటి నా వీణ మనసు కలిగిందంటున్నావు నీ రాజ్యం ఎక్కడా మీ దేశం ఎక్కడా ఏ పట్టణం ఏ పరగన మీ తల్లెవరు మీ తండ్రి ఎవరు అడిగితే మరి ఇక్కడికి దగ్గర 26 యామడ ఈశాన్యమూలకు మాది దేవగిరి పట్టణము మా తండ్రి దేశపతి మహారాజు మా తల్లి గనకనేవి నీలావతి దేవి వాళ్లకు లేక లేక ఒక్క కొడుకును నా పేరు గనక యాదగిరి మహారాజు మా అమ్మ నాన్న మేన పిల్లలు నాకు ఎత్తనంటే మేనవారి పిల్ల మేకల్ల కుక్క నాతి వారి పిల్ల నేతుల్ల మనక మేనదాన్ని వేసుకొని మాట పడరాదు అగో నాతిదాన్ని వేసుకొని నడక నడతానంటే నా అన్నగారి బిడ్డను చేసుకొని నా ఇంట్లో ఉండద్దని మా కన్న తల్లి నన్ను ఎల్లగొడితే తండ్రి బయటికొచ్చి శరణు వేడుకుంటే కొడుక మీన పిల్లను వేసుకోక నువ్వు పరాయి పిల్లను వేసుకుంటానంటున్నావు పరాయి పిల్లలు మత్తుకున్నారు నేను తెచ్చి చేత్తగాని మీ అవ్వ ఒప్పుకోదు అగో అందు గురించి కొడుక నీ కిట్ట వచ్చిన పిల్లను నువ్వే చేసుకో కానీ నేను తీసుకొచ్చి పెళ్లి ఎత్తే నా మీద మీ తల్లి పగబడుతుందా అని మా కన్న తండ్రి ఎడంకొల్ల పంచ కళ్యాణి గుర్రం ఇచ్చి 6 గుంచాల వరాలు 3 గుంచాల ముచ్చాలు నాకు మూట గడితే నేను అటువంటి పిల్ల జాడల్లో వచ్చి తిరిగి తిరిగి వచ్చి ఎన్నో తిప్పల పడుకుంటా ఈ ఎండల వేడికి బండల దగ్గడకొచ్చి మీ తోటల్లో వండుకుంటే నువ్వు దాసి శలికత్తెల తీసుకొని వచ్చిన అంద చందాల చూసి ఈ పిల్లగాడ గిట్ట నాకు భర్త అయితే ఏడాది లోపల ఎడమర ఎండి జడలు కుడిన బంగారు జడల కొడుకును గంటనన్న వల్లే నాకు కోరిక కలిగి నీ దగ్గరికి వచ్చి కళ్యాణం ఆడతానంటున్నా మీది ఏ ఊరు ఉన్నదమ్మా చిన్నదానా మీది ఏ ఊరు ఉన్నదమ్మా చిన్నదానా మీది ఏ రాజ్యం ఉన్నదమ్మా చిన్నదానా మీ మారుగన్న భూములమ్మా చిన్నదానో చేరుమంజనాములు ఎక్కడమ్మా చిన్నదానా మీ తల్లి పేరేంది మీ తండ్రి పేరేందని వారి కల్లయ్యా కనుసూపు మేర లోపల కనిపించేది మా పట్నం మా పట్నం పేరు గనకనేమి రెడ్డి రాజుల పట్నం మా తండ్రి రెడ్డి రాజు మా తల్లి గనకనేమి భూలక్ష్మీదేవి వాళ్లకు లేక లేక ఒక్క బిడ్డను నా పేరు పుష్పనీలు అంటారు అగో తొలి చూపు లోపల నా హృదయాన్ని దోచుకున్నవో వరపుల దొర నిన్ను కళ్యాణం ఆడతానని ఆ పిల్ల కూడా అన్నది కానీ ఒక్క మాట మరి మాదేమో అటువంటి రెడ్ల కులం మీదేమో క్షత్రియ కులం మాది రెడ్డి రాజుల వంశం మాది క్షత్రియ కులం మీది మరి నన్ను నువ్వు పెళ్లి చేసుకుంటే మీ తల్లి ఒప్పుకుంటుందో ఒప్పుకోదో మరి మీ తండ్రి ఒప్పుకుంటాడో ఒప్పుకోడో మరి నీకు నాకు సమ్మతమే కానీ మీ వాళ్ళకు సమ్మతం అవుతుందా అన్న వల్లే చిన్నదానా కులము తోటి పని లేదు గుణము ప్రధానం అన్నారు వెనకడి పెద్దలు కులము కులము అంటావు పిల్ల కులము గలుపు తగింటావనేడో
కులము కులము అంటావే పిల్ల కులము కలుపుతా ఇంటావ నేడు ఆవు రంగులు ఏరున్న గాని పాల రంగు ఒక్కటే కాదా ఆవు రంగులు ఏరున్న గాని పాల రంగులు ఒక్కటే కాదా పూల రంగులు వేరున్న గాని పూజంతా ఒక్కటే కాదా పూల రంగులు వేరైన గాని పూజంతా ఒక్కటే కాదా అడవి కట్టెలు వేరైన గాని అగ్గి బూడిది ఒక్కటే కాదా అడవి కట్టెలు వేరున్న గాని అగ్గి బూడిది ఒక్కటే కాదా చిన్నదారా ఆవుల రంగులు వేరు వేరుగా ఉన్న గాని పాల రంగు మాత్రం ఒక్కటే కదా పూల రంగులు వేరు వేరు ఉన్న గాని పూజంతా ఒక్కటే కదా అగో అటువంటి ఒక్క అడవి కట్టెలు వేరున్న గాని అగ్గి బూడిది ఒక్కటే కదా నిన్ను గొట్టనేమో రక్తం వెళ్తదా నన్ను గొట్ట పాలెల్లుతాయా నీ మీద నాకు మనసున్నది నా మీద నీకు మనసున్నది తప్పకుండా నిన్ను కాలు దక్కి కళ్యాణం ఆడతానన్నాడు కానీ ఆ పిల్ల ఏమన్నది మరి మా అమ్మకు తెలియదు మా నాన్నకు తెలియదు మా అమ్మ నాన్నకు చెప్తే ఒప్పుకుంటారో ఒప్పుకోరో అన్న వల్లే మీ తల్లిదండ్రికి చెప్పుడు అవసరం లేదు ఆడవాళ్ళ బ్రతుకు ముగ్గురు చేతుల బ్రతుకు చిన్ననాడు అవ్వయ్య చేతుల వయసు నాడు చేసుకున్న వాని చేతుల ముసలితనానికి కొడుకుల కోడళ్ళ చేతుల ఇప్పుడు వయసులో బలున్నవు పడుసు పిల్లవు నిన్ను నేను ఇప్పుడు తప్పకుండా కాలన్నా దొక్కుతా కళ్యాణం ఆడుతా పయ్య పడకు పిల్ల బాధున ఉన్నానే ఈగ పూలన్న జంతాకే బుధమందు ఉంటాను నువ్వు జడిసేది లేదు భయపడేది లేదు రాజులకు ఎడతిర్ర లగ్గాలుంటాయి మన నా ఏలుకున్న ఉంగురము తీసి నీ ఏలుకు వెళితే దాన్ని గాంధర్వ వివాహం అంటారు ఈ పంచభూతాల సాక్షిగా ఈ ప్రకృతి సాక్షిగా ఈ దాసి వనితలు చూడంగా ఇప్పుడు నిన్ను నా ఇంటి ఇల్లాలను చేసుకుంటానన్నాడు ఆ పూల తోటల్లో ఉన్న పూలన్నీ తెంపుకొచ్చిండ్రు 7 దాసళ్ళు 2 పూల దండలు అల్లిండ్రు గప్పుడు ఒకరి మెడ లోపల ఒకరు పూల దండలు మార్చుకున్నారు ఆ పిల్లగాడు యాదగిరి మహారాజు కేలుకున్న ముచ్చాల ముద్దుటుంగురవు తీసి అగో ఎప్పుడైతే గటవంటి ఆడివిల్ల పుష్పనీల ఉదొడిగి అగో గంధర్వ వివాహం చేసుకున్నాడు ఆ బాలుడేమో అడవి లోపల పంచభూతాల సాక్షిగా మనస వాచ కర్మణ త్రికరణ శుద్ధిగా ధర్మేచ అర్థేచ కామేచ మోక్షేచ ఎట్టి పరిస్థితి లోపల నిన్ను విడనాడనని పిలగాడు బాస వేసి తన ఏలుకున్న ఉంగురం పుష్పనీల ఏలుకు పెట్టి గంధర్వ లగ్గం ఎప్పుడు వేసుకున్నాడో గప్పుడు ఎంబడున్న దాసి పూలవతి ఏమంటున్నది ఏమిటమ్మ దొరసాని ఓ మాయిలో ఏమిటమ్మ దొరసాని ఓ మాయిలా ఒక్క మాట నేను చెప్పుతున్నానా తల్లిరా ఇక మన సందు పెట్టవమ్మా ఓ మాయిలా మీ అమ్మ ఉదలవకుంటా మీ నాన్న ఉదలవకుంటా ఈ ఉద్యానవనము లోపల పిలగాన్ని చూసి నువ్వు కాలు దక్కి కళ్యాణం ఆడినవు నువ్వు అత్తగారి ఇంటికమ్మా నా తల్లిరా నువ్వు వెళ్ళిపోతా ఉన్నావు పుష్పనీలా అదే ఆకాశం అంతా గురేసి భూదేవరంతా గద్దెరేసి పచ్చని పందిరి కింద ముచ్చాల పోలు పోసి నీ కాళ్ళు గడిగి నిన్ను కన్యాదానం చేసి నీకు పెళ్లి చేసినాక అత్తగారింటికి సాగదోలంగా మీ కన్న తల్లి నీకెన్ని బుద్ధులు చెప్పుకున్నో తల్లి ఆ బుద్ధి నేను చెప్పుతా మన సందు పెట్టు నువ్వు అత్తగారి ఇంటికాడ పుష్పనీలా అరిగి మెరిగి ఉండవాలేనా బిడ్డరో నీకు అత్తమామలున్నరాట పుష్పనీలా అత్తమామల సేవ ఎత్తి చెయ్యాలి అత్తమామల సేవ ఎత్తి చేస్తే ఆడిది ఉంటారు అత్తమామల అంటక తిరుగుతే దాన్ని పై ఎగ్గాడిది ఉంటారు నీకు బావలు మరుదులు ఉంటే పుష్పనీలా నువ్వు బందుకెళ్ళి నడవాలే నా బిడ్డరా బావ ఎదురైతే బందుకు జరగాలి మరిది ముంగట మంచం మీద కాలు పెట్టద్దు మారు మొక్కి మాట్లాడద్దు నీకు ఆడి బిడ్డ
బిడ్డలుండదుంటే పుష్పనీలో నువ్వు అక్కని పిలవాలి నా బిడ్డరా నీకు సాటి ఏరన్లు ఉంటే నా బిడ్డరా నువ్వు చదువుకొని తిరగవాలే పుష్పనీలా ఆటపాటలు నేర్చింది అవ్వగారి ఇల్లు అర్వ కట్టం చేసేది అత్తగారి ఇల్లు నిమ్మలు నీడలు అవ్వగారి ఇల్లు నిలిచి కట్టం చేసేది అత్తగారిల్లు అవ్వగారింటి కాడ తెల్లారు దాకా కన్న తల్లి ఊకుంటది గాని అత్తగారింటి కాడ కొనుక్కొచ్చిన కోడల్ని పొద్దెక్కదాకా వండద్దు ఈ కోడి కూత పొద్దుకమ్మా నా తల్లిరా కోడల్ది లేవవారే నా బిడ్డరా అత్తమావలేవక ముందు ఆడి బిడ్డలు లేవక ముందు మరి తొలిజామున లేచి కోడి కూత పొద్దుకు లేచి ఇంటి ముంగడ పాసి పని చేసుకొని తెల్లారవారకల్లా స్నానం చేసి బిడ్డో ఆయన చీర కట్టుకొని ఉన్నంతలో ఆయన రేఖ దొరుకుకొని నొట్టుకు బొట్టు పెట్టుకొని చెంపలకు పసుపు పెట్టుకొని కిలకిల నవ్వుకుంటా ఇంటి లోపల ఎదురుగుతా పర్వాలేదు పిల్ల మొక్కవు లక్ష్మి కల ఉలికి పడుతుంది అంటారు ఇక ఎడ్డోడు మొగడానికి నా బిడ్డరో నువ్వు ఎక్కిరి రాదు బిడ్డ ఓ మాయిలా ఎడ్డోడు మొగడాని ఎక్కిరి రాదు గుడ్డోడు మొగడాని గులి పండ్ల పెట్టరాదు నల్లి కుట్లోడు నా మొగడని నాదాను చేయొద్దు ఆడవాళ్లకు అన్నల రాజ్యము అడవి రాజ్యము కొడుకుల రాజ్యము గొండ రాజ్యము దొంగల రాజ్యము దోపిడు అన్నారు భర్త ఏలేదే సవరాజ్యం అన్నారు కనిపించని దేవుని కన్నా కనిపించే పతియే ప్రత్యక్ష దైవం అంటారమ్మా నీకు భర్తే భగవంతుడమ్మా నా బిడ్డరా బిడ్డ నా మొగడు నా దాన ఉన్నాడు ఎదురింటి పిలగాడు చూడు ఎర్రంగా బుర్రంగా ఎంత మంచిగా ఉన్నాడు ఆగో నల్ల టీషర్ట్ వేసుకొని అని బిడ్డ మనసు ఊగిళ్ళు ఊరి క్షణ సుఖం కోసం పరాయోని పక్కన కొంగు వర్తి అంటే క్షణము లోపల నీ కోరిక తీరుద్ది గాని చెడిపోయిందన్న పేరు సత్యదాకా తప్పది ఇక పుండు మారిన గాని నా బిడ్డరో ఇక మచ్చ కూడా మానవోదు పుష్పనీలా అందుకే ఆడవాళ్ళ జీవితం అరిటాకుతో సమానం అన్నారు మొగోని జీవితం గారెముళ్ళుతో సమానం అన్నారు ఆకువై ముళ్ళు వీనబడ్డ ముళ్ళొచ్చి ఆకు వీనబడ్డ ఆకుకే ప్రమాదము గాని ముళ్ళుకు ప్రమాదము కాదు చినిగిపోయిన అరిటాకును మల్లెవడు అతుకు పెట్టడు చెడిపోయిన ఆడదాని జీవితం మల్లెవడు బాగు అయ్యడు ఇక అంతకాని కన్న బిడ్డారా బిడ్డరా జర్రానికి వెలిగి ఉండవాలే పుష్పనీలా బిడ్డ ఆడవాళ్ళ జీవితము కుమ్మరింటి కుండతో సమానం అంటారు కుండ మంచిగుంటే ఇత్తులు వస్తాము ఇదునాలు వస్తాము నీళ్లు తెచ్చుకుంటాము కూరాడి కుండకు పెడతాము గవిరిదేగి పట్టుకు పెడతాము కాపాడితే కుండ కడదాకా 1000 ఏళ్ళు ఉంటది ఎత్తేస్తే కుండ 16 వక్కలైతది అగో పలిగిపోయిన కుండల పాలు వస్తాగై నీళ్లు వద్ద నిలువై చెడిపోయిన ఆడిదాని సంసారం కూడా నిలువది పలిగిపోయిన కుండ ముఖం చూడొద్దని పెంకలని నేర్తారు పెంట వీన వారెత్తారు చెడిపోయిన కోడల్ని ఇంట్లుంటే సంఘంలో చెడ్డ పేరత్తదాని 10 కాడ 20 ఇచ్చి దానికి విడాకలిస్తారు పలిగిపోయిన కుండను మల్లెవడు అతుకు పెట్టడు చెడిపోయిన ఆడిదాని జీవితం ఎవడు బాగు అయ్యడు ఇక అంతకారి కన్న బిడ్డ పుష్పనీలా నిన్ను ఇచ్చిన కాడనమ్మా ఓ మాయిలా సచ్చినట్టు ఉండవాలే నా బిడ్డరో నన్ను అత్త ఆరడి చేసింది మామ మాటలు పెట్టిండ్రు ఆడి బిడ్డలు గునిపించిండ్రు మొగడు కొట్టిండని మాట మాటకు లొల్లి పెట్టుకొని అమ్మగారింటికి దెంక రావద్దు గడప దాటిన కోడల్ని కట్ట దాటిన నీళ్లు ఎనకవు రావన్నంటే సావండంగా తిరిగి రావు ఒక్క ఆడిది మంచిది అయితే 2 వంశాలు పేరు కత్తాయి ఒక్క ఆడిది లంగ అయితే 2 వంశాలు బజారుకెక్కుతాయి కన్నోనికి కొన్నోనికి పేరు తెస్తే ఆడిది అంటారు లేకపోతే దాన్ని బరువులు మోసగాడిది అంటారు ఇక అత్తగారి ఇంటి కాడ పుష్పనీలా జర్రానికి మెరిగి ఉండవాలే నా బిడ్డరా అని అటువంటి ఎంబడొచ్చిన దాసి పూలవతి బుద్ధులు చెప్పింది మతులు చెప్పి జ్ఞానాలు చెప్పి మరి మీ అవ్వగారికి ఏదన్నా చిట్టి రాసి ఇవన్న వల్లే అప్పుడు ఆ పిల్ల జైలేక ఉత్తరం జంబాకు లెటరు ఏమని రాస్తున్నది రెడ్డి రాజుల పట్టమేల నా తండ్రి రెడ్డి రాజా నా తల్లి భూలక్ష్మీదేవి దేవగిరి పట్టమేలే దేశపతి మహారాజు వాళ్ళ గన్న కొడుకైన గాని అగో అటువంటి నీలవతి గన్న కొడుకు
యాదగిరి మహారాజు మన ఉద్యానవనము లోపల నన్ను వరించి ఉంగురం పెట్టి గంధర్వ లగ్గం చేసుకున్నాడు. నేను ఆ పిల్లగానితోని వెళ్ళిపోతున్నా. మరి అటువంటి నా అత్తగారి పట్టం నేను వెళ్ళిపోతున్నా. నా మీద మీకు దయ ఉంటే ప్రేమ ఉంటే అచ్చి నన్ను తోలు కచ్చుకోండి. లేదు మేము చెయ్యని పెళ్లి వేసుకున్నదని మీ మనసులుంటే అగో అటువంటి నా దగ్గరికి మీరు రాకుండా అని ఉత్తరం రాసి దాసొల్ల చేతులు పెట్టి దాసొల్లకు దండం పెట్టి అగో యాదగిరి మహారాజు గుర్రం మీద కూసున్నది పుష్పనీలదేవి. అగో అటువంటి ఒక్కన అయిన పుష్పనీలను గుర్రం మీద కూసుండబెట్టుకొని యాదగిరి మహారాజు మా యొక్క పట్టం దేవగిరి పట్టం పోదాం పమ్మని ఇద్దరాలు మొగలు సంబరపడుకుంటా ఎట్లా బయలెళ్ళి వస్తున్నారు. రామ రామ ఎట్లా పోతున్నారు బయలుదేరను రోరయ్యా భార్యా భర్తలైనా బయలుదేరను రోరయ్యా భార్యా భర్తలైనా ఈడికోగా దగ్గరైనా ఏడవగానే మా ఈడికోగా దగ్గరైనా ఎక్కరాని కొండలైనా ఎక్కిపోతారే ఎక్కరాని కొండలైనా దిగరాని కొండలైనా దిగిపోతారే అమ్మా దిగరాని కొండలైనా రామ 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 రఘు రామ ఓ దేవా రామ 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 ఓ దేవా నీదు నామ రోరయ్యా ఓ దేవా నీదు నామ తల్లిదండ్రి మాట వినని కొడుకులెందుకు రోరయ్యా తల్లిదండ్రి మాట వినని అత్తమామకు సేవ అయ్యని చూడలెందుకు రోరయ్యా అత్తమామకు సేవ అయ్యని మరువమిచ్చి మాట వలగని చూడలెందుకు రోరయ్యా మరువమిచ్చి మాట వలగని కనుసైగా తెలుసుకొని భార్య ఎందుకు రోరయ్యా కనుసైగా తెలుసుకొని భార్య ఎందుకు రోరయ్యా కనుసైగా తెలుసుకొని గుడ్డివాడికి అర్థమిచ్చి ఏ లాభము రోరయ్యా గుడ్డివాడికి అర్థమిచ్చి బండి కడితే నడవనెద్దు ఉండి ఎందుకు రోరయ్యా బండి కడితే నడవనెద్దు ఉండి ఎందుకు రోరయ్యా బండి కడితే నడవనెద్దు అయ్యో పూత ఊయని కాతగాయని చెట్టు ఎందుకు రోరయ్యా పూత ఊయని కాతగాయని ఉంటలిండని పంట వండని చెరువు ఎందుకు రోరయ్యా ఉంటలిండని పంట వండని భార్యా భర్తలైనా కోత ఉన్నారే అమ్మా భార్యా భర్తలైనా గుర్రాము గుర్రం ఎక్కాను తన్నులు నన్న పట్టాను తమ్ములు నన్న పట్టాను దగ్గరికి అయితేను ఏడ కూడా వస్తా ఉన్నారు రఘునందన శ్రీహరి దేవి శారదా శివుడికి చిన్న బిడ్డ శివనెల్లి మాత గౌతుడి కోడలు కౌంబీరవాణి కౌన్లాడి బిడ్డ కనసారి ఎల్లవ్వ మాధువులాడి బిడ్డ మావురాల ఎల్లవ్వ నీకు పాదాన 10,000 శరణు రేణుకా ఎల్లవ్వ ఓపిలగా మరి వల్లటి రోజు నందున అగో పైడి రాజుల వారి రెడ్డి రాజుల వారి ఇంటి నందున అగో మరి ఆత్మగల్ల పోదన్న లేకపోయినా అని ఇంటి పేరుండబోదు తాగుత పేరుండబోదా అని ఆత్మగల్ల పోదన్న పేరు మీద ఇవల్లటి రోజు నందున చూసినవా కథ చెప్పించే అటువంటి దాతలు ఎవరెవరంటేనే అమ్మా మరి
తెలిసిన బావగల్ల సోమవారపు రాములు మరి చెల్లెగల్ల ముత్తవ్వ మరి బావగల్ల పైడి పెళ్లి గోపాలు మరి చెల్లెగల్ల సుశీల మరి బిడ్డగల్ల సింగపురం సమితవ్వ అగో అల్లుడు బాలరాజు మరి బిడ్డ తడిగొప్పుల శ్యామలవ్వ మరి అల్లుడు లక్ష్మణు మరి బిడ్డగల్ల చలికాని రజితవ్వ మరి అల్లుడు సంపతయ్య మరి బిడ్డగల్ల జంగపెల్లి లతవ్వ మరి అల్లుడు గల్ల మహేషు మరి వీళ్ళేమైతారు భాగ్యలక్ష్మి కోడలా అగో మేనగోడలు గల్ల వట్టి పెళ్లి భాగ్యలక్ష్మి మరి కొడుకు గల్ల రామకృష్ణ అగో మనవరాలు గల్ల అగో అక్షితవ్వ వీరందరూ కలిసి ఆత్మగల్ల ఓదన్న పేరు మీదనే అమ్మ రామనామస్మరణ ఏపిస్తున్నారు ఓ రామ రామ నువ్వు ఎక్కడా వెళ్ళిపోతువే అన్నయ్యా అందరూ గల్లబడుతున్నారు అన్నయ్యా నీది బంగారు ముఖం వల్ల మాకు ఎన్నడు గల్లబడుతుంది తెల్లవారుతున్నది పొద్దు కూగుతున్నదే అన్నయ్యా 11 రోజుల పొద్దు దాటబోతున్నది ఓ అన్నా ఓదన్నా ఇల్లు చీకటి వేసినవా అడవి లోపల ఇల్లు కట్టుకున్నవా అని అన్నయ్యా చుక్కలాంటి చుక్కల్లో 1,000 చుక్కల్లో ఏ చుక్కలున్నారే ఓ అన్నా ఓదన్నా ఎట్టగల్లా పడతావే ఓ అన్నా ఓదన్నా చుక్కల్లో 1,000 చుక్కల్లో ఏ చుక్కలున్నారే ఓ అన్నా ఓదన్నా ఎట్టగల్లా పడతావే ఓ అన్నా ఓదన్నా అయ్యో గుళ్ళలాంటి గుళ్ళల్లో 1,000 గుళ్ళల్లో ఏ గుడిలో ఉన్నావే ఓ అన్నా ఓదన్నా ఏ దేవుడి వైనావే అన్నయ్యా ఓదన్నా గుళ్ళల్లో 1,000 గుళ్ళల్లో ఏ గుళ్ళే ఉన్నావే ఓ అన్నా ఓదన్నా ఏ దేవుడి వైనావే ఓ అన్నా ఓదన్నా అయ్యో పూలాంటి పూలల్లో 1,000 పూలల్లో ఏ పువ్వై పూసినవే ఓ అన్నా ఓదన్నా ఏ పూజకు వందినవే అన్నయ్యా ఓదన్నా అలాంటి పువ్వుల్లో 1,000 పువ్వుల్లో ఏ పువ్వై పూసినవే ఓ నాన్న ఓదన్నా ఏ పూజ కలిసినవే ఓ నాన్న ఓదన్నా నువ్వు ఎక్కడెళ్ళిపోతివే అన్నయ్యా ఓదన్నా అయ్యో రామ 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 అయ్యో రామ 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 నీ చెల్లెల్లో వచ్చినావే అన్నయ్యా వచ్చినవే అన్నయ్య ఇక మాట్లాడిపోదురావే ఓదన్నా మాట్లాడిపోదురావే ఓదన్నా నీ మాటలెంత ముద్దుగుండే అన్నయ్యా ఎంత ముద్దు ఉండే అన్నయ్య నీ మాట వినబడతలేదే అన్నయ్యా అన్నయ్య నీ సిరిగల్ల మోక ఉండే అన్నయ్యా మగ ఉండే అన్నయ్య ఇక చింత పూల సాయబోలే ఓ అన్నా ఓ అన్నా నువ్వు ఇల్లు చిన్న వచ్చినావా అన్నయ్యా వచ్చినావా అన్నయ్య నువ్వు అడవిలు ఇల్లు కట్టినావా ఓదన్నా ఇల్లు కట్టినావా ఓదన్నా అన్నలున్నదాలు ఆశలున్నదాలు పెట్టి పోయకున్న గాని పేరున్నదాలనుకున్నవే అన్నయ్యా నీకు అప్పుడే 2 ఊరేళ్ళు నిండిపోతున్నాయనే ఓదన్నా అన్నదెల్లలకు వచ్చేటి పండుగ అంటారా అన్నయ్యా రాగిట్ల పండుగ వచ్చిన నాడు మాకు మా అన్న ఉన్నాడని మేము ఒక్క చెల్లెళ్ళము కలిసి మేము రాగిట్లు పట్టుకొని ఇంటికి వచ్చిన నాడు నా చెల్లెళ్ళు నా బావలు వస్తున్నారా అని ఎంతో సంబరపడిదివే అన్నయ్యా నీ చేతికి రాకీడు కడితే ఓ అన్నా రాకెట్ కడితే ఓదన్నా మాకు చీరచార పెట్టినావే అన్నయ్యా కట్టినావే ఓదన్నా ఇక మా కాళ్ళు మక్కినావే ఓదన్నా ఓదన్నా ఆ బాబగారి దేవుడే అన్నయ్యా దేవుడే అన్నయ్య నిన్ను ఎట్ల బాబుకెళ్ళినాడే అన్నయ్యా బాబు కలినాడే అన్నయ్య ఓ చెల్లెలా ముత్తవ్వ అయ్య నేను వెళ్ళిపోతున్న చెల్లే సుశీలవ్వ నేను మీతోటి నేను ఉండరాని అన్ననా ఏ దేవుడు కూడా నన్ను ఓర్వజాలకపోయనే చెల్లెల్లారా ఓ బాబా రాములు ఓ బాబా గోపాలు ఇక నేను వెళ్ళిపోతున్నానయ్యా నేను పండుగంట నేను రాను పబ్బాన నేను రాను బావలారా
నా తోలు చూడకుండ్రి నా దారులు చూడకుండ్రే అవ్వా నేను పోత ఉన్నా బిడ్డలారా ఇక నేను వెళ్ళిపోతా ఉన్నా అల్లున్ను నా బిడ్డ సబితవ్వా అల్లుడా బాలరాజు ఓ బిడ్డ శ్యామలవ్వ అల్లుడా లక్ష్మణు నా బిడ్డ రజితవ్వ అల్లుడా సంపదయ్యా ఓ బిడ్డ లతవ్వ అల్లుడా మహేషు ఇక నేను వెళ్ళిపోతున్నావయ్యా అయ్యో రామ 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 నువ్వు ఎక్కడెళ్ళిపోయినావేవో నాయనా నీ బిడ్డలు వచ్చినావేవో నాయనా నువ్వు ఇల్లు చిన్న వచ్చినావా ఓ నాయనా ఇక మా సేతి అన్నవే ఓ నాయనా ఇక తినే బాకి నీకు లేదా అన్నయ్యా నీ చెల్లెళ్ళు వచ్చిండ్రు నీ బిడ్డలందరూ వచ్చిండ్రు నీ అల్లుళ్ళు చేర వచ్చిండ్రే ఓ బాబు ఫోటోలని రూపాన్ని చూస్తుంటే మాకు పానము ధరిస్తలేదే అయ్యా తెల్లవారుత ఉన్నది పొద్దు ఊగుత ఉన్నది 11 రోజుల పొద్దు దాట పోతున్నది నీ భర్త మాకు దొరుకుతలేదే అయ్యా నీ ఇల్లు నీకు నచ్చలేదా గక్కడగా దూరాల 3 ముళ్ళ జాగల్ల ఒరిజిల్లు కట్టుకున్నవానే అయ్యా ఆ పాపగారి దేవుడే ఓ నాయనా నిన్ను ఎట్ల వాపుకెళ్ళినాడే ఓ నాయనా అయ్యో నా మీనగోడల భాగ్యలక్ష్మి అల్లుడా రామకృష్ణ ఇక నేను వెళ్ళిపోతున్నా నా మనవరాల అక్షితవ్వా ఇక నీ ఆలన చూడవోను నీ పాలన చూడరానే మనవరాలా ఆ పాపగారి దేవుడి కళ్ళల్ల మన్నువయ్యా అందరిని వదిలిపెట్టి ఇక నన్ను తీసుకుపోతున్నాడే అవ్వా నాకొక్క కొడుకాని నేను ఎంతో సంబురపడ్డా అయ్యో భగవంతుడు చూసినవా అందరికి దూరాన తీసుకుపోవట్టే నా కొడుక పోసన్నా నా తల వీధి బరువు తీసి నీ చేతుల్లో పెట్టిపోతున్నరా కొడుకా ఇక నీ కష్టము నేను చూడరానురా నీ బాధలు నేను చూడరానురా కొడుకా అందరిట్టకెళ్ళి ఇక నేను వాసిపోతున్నరా అయ్యా ఇక మీ తల్లి పైలమురా నా కొడుకా ఇక నాతో చూడవోకు మా నాయనా నీ తల్లి కౌరవ్వ ఉంటున్నది నవమాసములు మోసింది నానా బాధలు పడ్డదిరా కొడుకా ఎర్రటి రక్తాన్ని తెల్లని సనవాలు వేసుకొని అడ్డమాపేసుకొని పాలిచ్చి పెంచి పెద్ద చేసిందిరా అయ్యా నీ తల్లిని మరిసుండకురా ఇక నేను వెళ్ళిపోతున్నా కొడుకా నా కొడుకా ఇక నేను పోతున్నా నా కోడలా స్వప్నవ్వా ఇక నేను వెళ్ళిపోతూ ఉన్నా నా కోడలా ఇక మీ అత్త పైలవమ్మ నా కోడలా ఇక నీ చేతి అన్నవే నా కోడలా ఇక తినే బాగి తీరబట్టే నా కోడలా మావయ్యా కొనుక్క వచ్చిన కోడలు ఉన్నదాని ఒక్కనాడు నన్ను కొంచెము మాటలు అనలేదు కోడలంటే బిడ్డ లెక్క చూసుకున్నావు మావయ్యా నీ ఇల్లు నీకు నచ్చలేదా తానంత బలగవు నీ ఇంటి కాడ కూర్చొని ఉండరే ఓ మావయ్యా ఇల్లు చిన్న చేసిపోతున్నవా వాడంత చిన్న వచ్చిపోతున్నవా అని మావయ్యా నేను పోత ఉన్నా నా భార్య కౌరవ్వ చూడవోకే నా భార్య భర్తతోటి భాగ్యమనుకున్ననయ్యా మొగనితోటి మోక్షమనుకున్ననయ్యా సిరితోటి సింగారం అనుకున్న పతి అయ్య నాకు బంగారం అనుకున్ననే నాదా ఈడు వాసిపోతున్నవా నాదా నన్ను ఒంటరి దాన్ని వేసిపోతున్నవా ఎన్నడు నాకు పొద్దుగు కాలు నాదా ఎన్నడు నాకు తెల్లవారాలనయ్యా వీరందరూ
కలసి ఆత్మగల్ల ఓదన్న పేరు మీద అగో ఇవల్లటి రోజునందున రామనామస్మరణ ఏపిస్తున్నారు. ఓ రామ రామ ఓ పిల్లగా మరి స్వర్గస్థులైనటువంటి కన్న తండ్రి చెలికాని కనకయ్యలేడు, చెలికాని కనకవ్వలేదని కొడుకు గల్ల చెలికాని సంపతి, మరి అటువంటి కోడలు రజితవ్వ, అదే ప్రకారంగా మరి అటువంటి ఒక్క మా నాన్నలేడు శంకరయ్య అని రెడ్డి రాజుల శంకరయ్య పేరు వీణ బిడ్డగల్ల రజితవ్వ, మరి ఆత్మగల్ల అటువంటి ఒక్క మా పెదబాబు ఓదన్నలేడా అని ఓదన్న పేరు వీణ, అదే అల్లుడు కూడా మా ఇద్దరు మామలు ఓదలు లేడని మరి శంకరయ్య పేరు వీణ. మరి ఈ నలుగురి పేరు వీణ 116 రూపాయలు దానం చేసిన వారికి లక్కలేని బంగారం తెక్కడి కలిగి నిండు 100 ఏళ్ల ముత్తెత్తను నిలువని సరిపోయిన పెద్దల జీవాత్మ సక్కంగా స్వర్గం చేరాలరా నా కన్న కొడుక. నువ్వు ఎక్కడా ఓదివి నానా, ఓ నాన్న కనకయ్య, ఓ తల్లి కనకవ్వ, మీరు ఏ తొవ్వ కత్తవని చూడు అన్నరే నా తల్లి కనకవ్వ. అల్లల్లా నేరల్లు అల్ల నేరల్లో మా పల్లెవాడల్లా, అల్లల్లా నేరల్లో అల్ల నేరల్లో రే పల్లెవాడల్లా. ఇక చెలికాని ఇళ్ళల్లా ఏడి మీ బాపు కనకయ్యా, ఇక ఏదేది మీ తల్లి తల్లి కనకవ్వ అల్లల్లా నేరల్లో. ఇక చూసుకుందామన్న చుట్టానలేరు అల్లల్లా నేరల్లో, ఆడుకుందామన్న బలగానలేరు అల్లల్లా నేరల్లా. ఇక ఓ అవ్వ కనకవ్వ ఏడవోతివవ్వ అల్లల్లా నేరల్లా. ఓ నాన్న కనకయ్యా, ఓ తల్లి కనకవ్వ, నన్ను అమ్మ అని పిలిచేటోళ్ళ నాన్న అని పిలిచేటోళ్ళ ముఖం చూడు అన్నరా, నాకన్నా ఆత్మగల్ల కొడుకులు నీకేడున్నరా అని వెళ్ళిపోయిండు నాన్న కనకయ్యా. ఇక నా కొడుక సంపతి మేము పోతున్నావు వెళ్ళిపోతున్నావు, కట్టుకున్న ఇల్లు బాకి తీరినది నా కొడుక సంపతి, నా కొడుక సంపదన్నా నీ చేది అన్నవు మగు బాకి తీరింది కొడుకో. రానంట ఎములచ్చి తోలుకొని పోతున్నారు, మేము అయ్యతో వల్ల ఎలుక చెట్టు కింద 100 బాటలు, బాటల్ల ఎములు కాట కలిపిండ్రు, ఏ బాట పట్టుకొని కొడుక నిన్ను చూడ రావాలి. నా కోడల రాజీత మేము పోతున్నావు ఇల్లెళ్ళిపోతున్నావు. ఇక అత్తమ్మ కనకవ్వలేదా అని చెప్పి అల్లల్లా నేరల్లో, ఇక మావయ్య కనకయ్య లేడా అని చెప్పి అల్లల్లా నేరల్లో. అగ వెండి కానికలిచ్చి వేడించగలిగే మరి కోడలు రాజీత. ఇక నా ఇన్న శంకరయ్యో, నువ్వు ఎక్కడెళ్ళిపోయినావే ఓ నాయనా, ఇక పెద్ద బాబు ఓదన్నో, ఇక రెడ్డి రాజులు ఇళ్ళల్లా ఓ నాయనా, ఇక మీ పేరు వాసినాదా ఓ నాయనో, మీరు పెద్దల్లా కలిసినారా ఓ నాయనా, ఇక పండుగ పబ్బారు వస్తే ఓ నాయనో, నా బిడ్డ మంది ముఖం చూడద్దని నాన్న శంకరయ్య 4 రోజుల ముందుగా నన్ను రోజులు కట్టుకొని 4 రోజులు ఉన్నాక నాన్న నేను పోతానంటే ఇంట్లోకి రా బిడ్డ రజితవ్వాని కూరాటి కుండ కాడ కూసుండబెట్టుకొని ఎల్లువారు ఉంటే అల్లునికి నాకు వాకం బట్టలు పెట్టినవు, ఎల్లువారు లేని నాడు అల్లునికి తువ్వాల గప్పి నాకు 2 కనుములు చేతులు పెట్టిన కాళ్ళు మచ్చి సాగదోలినవు నాయన్న. ఇక నీ చేతి కుడుక రైక బాకి తీరినాదా అల్లల్లా నేరల్లో. ఇక ఓ మామ ఓదలు ఏడవోతివయ్యా అల్లల్లా నేరల్లో. ఇక ఓ మామ శంకరయ్య ఏడవోతిరయ్యా అల్లల్లా నేరల్లో.
మా అల్లుడా సంపతి మేము పోతున్నాము ఇల్లెళ్ళిపోతున్నాము మరి మహానుభావులే ఓపిలగా మరి చూసినవా మరి పెదబాబు గల్ల ఓదన్న లేకపోయినా అని మరి కొడుకు గల్ల రవన్న మరి కోడలు గల్ల వాణి 116 దానం చేస్తున్నారు ఓ రామ రామ ఆకాశ దీపానివే పెదబాబు అందాల చంద్రు నీవే పెదబాబు ఓదన్న ఆకాశ దీపానివే పెదబాబు అందాల చంద్రు నీవే బాబు ఓదన్న ఆకాశ దీపానివే పెదబాబు అందాల చంద్రు నీవే బాబు ఓదన్న ఓ పెదబాబు మాకు దూరమైనవా పెదబాబు మాకు దూరమైన మావయ్యా మళ్ళీ ఎన్నాడొస్తావో పొడిసే పొద్దుకు రూపమైతివా కాసే వెన్నెల వెలుగువైతివా మళ్ళెన్నాడొస్తావయ్యా పెదబాబు మాట్లాడిపోరు రావే నానా ఓదన్నా నా కొడుకరం వల్ల నేను పోతున్నరా కొడుక ఇక నాతో చూడవకు నా కొడుక ఇక నా బాకి తీరబట్టే రవ్వన్నా నేను ఇల్లంట నేను రాను నా కోడలా నేను తాగలంట నేను రానే నా కోడలా నేను దేవుడి పాదాల కాడ నా కొడుక నేను కోడలు కలిసినానే నా కోడలా నా కోడలా వానవ్వా ఇక నీ సేద బుక్కడు అన్నవు తినే బాకి నాకు తీరిపోతున్నది కోడలా అందరి ఇట్లకెళ్ళి ఇక నేను వాసిపోతున్నా నా కొడుకారవన్నా నాకు పోవడానికి తోవలు దొరుకుతున్నాయి కొడుక రావడానికి మాత్రం నాకు తోవలు దొరుకుతలేవురా అయ్యా ఓయ్ పిల్లగా మరి అటువంటి కన్న తండ్రి రెడ్డి రాజుల శంకరు మరి కన్న తండ్రి లేడాని మరి పెద్దబాపు ఓదన్న లేడాని మరి కొడుకు గల్ల భాస్కరు మరి తాత రాజయ్య లేడాని మరి నానమ్మ లింగవ్వ లేదాని మరి మనవడు భాస్కరు మరి కొడుకు భాస్కరు వీళ్ళందరి పేరు మీద అగో 221 రూపాయి దానం చేసిండు ఓ రామ రామ నా కొడుక భాస్కరు నేను వెళ్ళిపోతున్న కొడుక నా కొడుక భాస్కరు నువ్వు లేని ఇల్లే నానా మన ఇల్లు చిన్నవాయన నానా ఓ నానా శంకరయ్య ఏ గంగా పగటీలు పట్టింది ఎండల్ల గజ్జల్ల బండి ఎండల్ల గజ్జల్ల బండి బండి మీద మీ తండ్రి శంకరయ్యో పెదబాబు అయ్యో పెదబాబు ఓదన్నా అయ్యో బండెక్కి రావంగనా అయ్యో మీ తాత రాజయ్యో అయ్యో బండెక్కి రావంగనా రామలింగవ్వో బండెక్కి రావంగనా అయ్యో బండెక్కి రావంగనా అయ్యో బండి కడ్డము తిరిగనా అయ్యో బండి కడ్డము తిరిగనా అయ్యో మనవడు భాస్కరు బండి కడ్డము తిరిగనా కొడుకు భాస్కరు అయ్యో బండి కడ్డము తిరిగనా నాయన్న శంకరయ్యో నాయన్న శంకరన్న పెదబాబు అదన్నా
దాటేటు పోతున్నరే ఓ తాత రాజయ్యో ఓ అమ్మలింగవ్వ దాటేటు పోతున్నరే మనిల్లు గీడున్నది మన దాకా గీడున్నది కట్టిన ఇల్లు ఇడిసి పెట్టిన పొయ్యి ఇడిసి నువ్వన్న మంచ విడిసి గటోటు పోతున్నరే నాయన్నో నా కొడుక భాస్కరు నేనెళ్ళిపోతామున్నా నాతో చూడబోతు నా దారి చూడబోతు ముత్తగా పోతలేను కుమరింటి కుండతోటి సాలింటి బట్టతోటి కోటింటి కొత్తతోటి ఎడగట్టి పాడగట్టి పాడల్ల వండబెట్టి నలుగురు ఎత్తుకొని 10 మంది మొత్తుకుంటా 10 మంది మొత్తుకుంటా నువ్వు వాడల్ల కొట్టినారో నువ్వు ఊరెల్ల కొట్టినారో ఊరెల్ల కొట్టినారో దుంపుడు గల్లల్ల కాడ దుంపుడు గల్లల్ల కాడ నన్ను కింద దించినారా షబుల్ల నోరు పెట్టి నోట్ల నోరు పెట్టి బాబాను పిలిచినావా నా కొడుకా రేపు తెల్లవారుతే ఎవరి ఇళ్ళకు వాళ్ళు వెళ్ళిపోతారురా ఇయో మా పేరు ఎత్తవారు ఇయో నన్నది అయ్యవారు కొడుక భాస్కరు కొడుకనే వెళ్ళిపోతన్నర కొడుక నాతో బతుడగుడ కొడుక నీకు బాబమ్మంటే మహాప్రేమలుంటే పెద్ద బాబు ఓదన్నంటే నీవు మహాప్రేమలుంటే ఓ బాపులాలా బిది బంగారు రూపు బంతి పూల సాయగాదే కొడుకారు నోరాల విడిచినోళ్ళు ఈ ఎల్ల మీరు ఏడిపోయిందే కాకెత్త బలగముల మీరు కనబడతలేరే కొడుక భాస్కర్ వెళ్ళిపోతాను నన్ను వచ్చ బాబుని తీయలేదు నోచ్చ పెద్ద బాబుని తీయలేదు రా కొడుక